안녕하십니까, 알로이 라이더 김영섭입니다. 오늘은 다음 시즌 2516 시즌 슈퍼매틱 바인딩 LT 그리고 리데커 키타 APX 부츠를 써보기 위해서 비발디 파크에 왔습니다. 비발디 파크의 최상급 슬로프인 테크노에서 타면서 한번 부츠가 어떤지, 슈퍼매틱 바인딩 LT가 어떤지 한번 써보도록 하겠습니다. 사실은 어제 야간에 써봤는데 좀 더 오래 써보면서 이거 느낌이 어떤지, 또 플렉스라든가 기타 등등 특성들이 어떤지에 대해서 한번 실제로 라이딩을 해보면서 사용해 보도록 하겠습니다. 지금 제가 쓰고 있는 데크는 AGX 스페셜 에디션이고, 지금 원래 사용하던 바이퍼가 엣징 및 왁싱 상태에 있기 때문에, 맡겼기 때문에 불가피하게 이제 AGX 얼로이 개츠비 사장님이 특별히 제작을 했던 AGX의 컨셉 데크죠. 네. 근데 굉장히 이거 디자인이 멋집니다. 고급스럽고, 예. 케블러가 추가로 들어가 있는, 기존 AGX에 케블러가 추가로 들어가 있는 AGX인데 멋지네요. 이렇게 출시를 해도 굉장히 예쁠 것 같은데, 어쨌든 이제 오늘은 일단은 슈퍼매틱 바인딩 LT 특성에 대해서 간단하게 말씀드리도록 하겠습니다. 슈퍼매틱 바인딩 LT는 기존 슈퍼매틱 바인딩보다 하이백이 더 높고 단단합니다. 예, 단단한데 슈퍼매틱 카본에 비하면은 그래도 어느 정도 이 하이백이 조금 이렇게 움직이면서 단단한, 그래서 오리지널 슈퍼매틱 바인딩과 카본 슈퍼매틱 바인딩 사이에 플렉스를 보이고요. 이게 한 하이백이 한 바인딩이 기존 요 바디랑 이런 거는 동일한데, 하이백과 스트랩 부분 그리고 라쳇 부분, 그런 부분이 좀 다릅니다. 네. 다른 것들은 좀 비슷한 것 같아요. 네. 하이백이 플렉스 한 8, 9 정도 될 것 같고, 훨씬 더 높고, 그리고 스트랩 부분은 이렇게 또 헥사 구조로 벌집 모양 형태로 되어 있어서 부츠랑 딱 밀착이 되는. 그렇지만 이 하이백 요거 스트랩 발목을 앵클 스트랩 부분이 요거 단단합니다. 예. 슈퍼매틱 바인딩은 굉장히 좀 단단하죠. 예. 내구성이 너무 단단하고, 바디가 이렇게 뼈대가 굵어서 어지간하면은 고장이 나지 않습니다. 예. 바디가 부러진다거나 금이 간다거나 하는 경우가 거의 없어요. 네. 저도 바인딩을 많이 AS를 받고 했는데, 왜냐하면은 제가 좀 과격하게 라이딩을 할 뿐더러 굉장히 시즌 동안 거의 스키장에 살기 때문에 거의 매일 라이딩을 하고, 오래 라이딩을 하고, 과격하게 라이딩을 하고, 고속에 카빙트리까지 함에도 불구하고 슈퍼매틱 바인딩은 내구성이 굉장히 훌륭한 그런 바인딩입니다. 예. 다른 바인딩 못 써요, 저는. 왜냐면은 다 고장이 나기 때문에. 하지만 슈퍼매틱 바인딩은 고장이 나지 않습니다. 예. 라쳇 부분이 LSR 오토락 라쳇으로 바뀌어갖고, 여기 추가적으로 이렇게 이거 락을 걸어주지 않아도 자동으로 락이 걸리는 그런 라쳇이 되겠습니다. 예. 앵클 스트랩, 미드 스트랩, 토 스트랩 이렇게 되어 있고, 예. 한번 세팅을 해 놓으면은 그냥 편안하게 사용하는 오토매틱 바인딩, 슈퍼매틱 바인딩 LT, 굉장히 더 단단하게 지지를 해주는 그런 특성을 가지고 있습니다. 예. APX
리데커 APX, 키타 APX 부츠는 보시는 바처럼 이렇게 이너가 골드 이너인데 이게 이제 또 굉장히 좋습니다. 예, 왜냐면은 일단 두툼하고 3D 서포트 구조로 되어 있어서 이제 그 아킬레스건 부분에 이렇게 좀 잘 지지를 해줄 수 있도록 3D 구조로 되어 있고, 그런 3D 구조가 힐락 시스템이 바로 되어주기 때문에 발 뒤꿈치 부분을 이렇게 그 아킬레스건 안쪽에 있는 그런 약간 그 인체공학적인 설계에 따라서 발 뒷부분이 힐 쪽 부분이 라이딩 도중에 뜨지 않게끔 이렇게 잡아주는 그런 골드 이너를 사용하고 있습니다. 이너는 이렇게 조이는 게 조금 더 기타보다는 좀 더 편하게 돼 있네요. 예. 이쪽을 이렇게 잡아서 그냥 이렇게 넣으면은 쉽게 이너가 고정이 되는 구조고, 벨크로가 양옆으로 되어 있네요. 양옆으로 벨크로가 이렇게 돼 있어서 이쪽에서 고정시켜주고 이쪽에서 고정시켜주고 하다 보니까 부츠를 신고 벗을 때 굉장히 편하다. 기존 키타 부츠, 이제 242호 신었던 키타 부츠는 벨크로가 한쪽으로만 되어 있어서 굉장히 신고 벗을 때 살짝 좀 불편한 부분이 있었는데, 그거에서 훨씬 더 개선된 이렇게 양방향 벨크로 구조. 그래서 굉장히 신고 벗기 편합니다. 제가 원래 기타 265mm를 사용했었는데, 제가 원래 발이 270이거든요. 270인데 최대한 부츠를 작게 사용하기 위해서 265를 사용해도 됐었는데, 이거 지금 APX는 이게 265mm인가 270mm인가 헷갈릴 정도로 조금 사이즈가 270 같지만 265 같다. 그러니까 살짝 부츠 사이즈를 조금 더 한 5mm 정도 크게 사용을 해야 될 것으로 보이고, 그러니까 제가 원래 265를 신는데 270이 맞는다. 265로 신으면 굉장히 너무 타이트해서 발이 아플 것 같다는 생각이 들고, 제가 발 넓이가 이제 실측을 해보니까 10.5mm, 5cm가 되더라고요. 10.5cm가 되는데 지금 요 270mm가 딱 맞습니다. 발볼이 아프지 않고 딱 맞는 형태. 지금 여기 앞부분 부분이 이제 우레탄 형태로 되어 있고, 보니까 하나, 둘, 이중으로 이제 이렇게 이렇게 우레탄이 이렇게 이제 보호를 해주는 구조인데, 기타보다 좀 더 넓게 이렇게 보호를 해주고 있고, 지금 여기 부분뿐만 아니라 여기 외피가 그 어떤 인조 피용 느낌이 아니라 약간 우레탄 느낌, 약간 딱딱한 느낌, 그런 우레탄으로 추정이 됩니다. 추정이 되고, 뒤에 있는 요 엑소 스파인, 이것도 딱딱한 형태로 되어 있어서 더 넓죠. 기존의 기타에 들어가 있던 엑소 스파인보다 훨씬 넓고 높게 되어 있기 때문에 바인딩에 의해서 부츠가 이렇게 간섭이 생겨서 상처가 생긴다거나 하는 그런 것들을 다 해결을 한 것으로 보입니다. 옆에 있는 이 보안은 발등 부분을 조여주고 있고, 여기 기존 기타와 아주 다른 차별점, 여기 정강이 부분을 이렇게 조여주는 파워스트랩 보아가 들어가 있어서 상단 부분을 아주 강하게 이렇게 조여줄 수가 있죠. 근데 이게 부츠가 워낙이나 단단해서 지지를 잘해주는 형태로 되어 있고, 그래서 이거를 파워스트랩을 꽉 조이지 않더라도 엄청 단단하게 잡아주더라고요. 그래서 또 APX만의 또 차별점, 여기 있는 요 텅 부분입니다. 텅이 우레탄 텅인데, 이것도 굉장히 발목을 잘 잡아주는 우레탄 형태로 되어 있기 때문에 더 내구성이 우수하고 인장 강도가 더 뛰어나며 충격 흡수를 할 수 있는 성질을 갖고 있죠, 우레탄이라는 소재가.
그래서 굉장히 내구성이 좋아서 오래 신을 수 있는 부츠라고 할 수가 있겠습니다. 예. 여기 원래는 이 앞부분만 심리스 바느질 처리가 안 되어 있었는데 이 뒷부분도 이제 바느질 처리가 완전히 사라졌어요. 예. 부츠에서 바느질한 부분이 거의 없을 정도로 여기 조금 바느질한 부분이 있는데 이거 빼고는 전체가 다 3D 모듈 구조로 완전히 이제 그런 바느질한 부분이 없습니다. 예, 방수가 잘 되겠죠. 이 에이펙스 부츠는 아웃소리 비브람 동일하고 기존에 나왔던 기타랑 동일하고, 그리고 또 이제 좋은 점 이너 안에 들어가는 그 깔창이 오스라이트 40이라고 해서 특수 깔창을 사용했어요. 특수 깔창인데 이게 러닝화에 들어가는 깔창이거든요. 그래서 쿠셔닝도 더 좋고, 그리고 발 아치를 보호해주는 그런 형태의 깔창이고, 그리고 이제 그 친환경 소재를 사용했고, 약간 이제 그 오래 신다 보면은 본인의 발의 형태에 맞게 깔창이 이렇게 이제 성형이 되는 그러한 깔창을 고급 깔창을 사용하고 있습니다. 고급 러닝화에 들어가는 깔창이에요. 그래서 신어봤는데 한쪽은 신어보고 깔창을 깔고, 오스라이트 40 깔창을 깔고 한쪽은 안 깔고 해봤는데 확실히 깐 쪽이 어떤 아치를 지지해주는 그런 느낌을 받았습니다. 아치를 지지해주기 때문에 하단부 부하를 조여서 계속 하다 보면은 발이 눌려서 아치가 무너지는 듯한 그런 느낌을 받을 수가 있는데, 그 깔창이 그러한 것들을 방지해주고 발이 더 편안한 느낌이 받을 수 있게 해주는 그런 좋은 깔창을 사용하고 있습니다. 예. 이쪽도 이렇게 이제 벨크로, 이게 지금 디데커 기타 APX 부츠는 지금 기타보다 플렉스가 월등히 높습니다. 예, 월등히 높아서 확실히 이거는 카빙 트릭용 또는 뭐 선수들이 사용할 수 있을 그런 아주 지지를 잘해주는 그런 부츠라고 생각이 들고요. 본인이 상급자다 또는 중상급에서 상급자까지 사용을 해야 된다, 시즌 내내 오래오래 사용하고 또는 몇 년씩 사용을 하고 싶다 그러면은 이렇게 내구성이 좋은 기타 APX 부츠를 사용하시는 것이 좋을 것 같습니다. 예. 얘 이제 거의 제가 볼 때는 완벽에 가까운 부츠가 되는 것 같아요. 하지만 제가 이게 바깥에 이제 그 외피가 우레탄이잖아요. 우레탄으로 추정되는, 근데 거의 우레탄인 것 같아요. 예, 우레탄인데 요게 어지간하면 늘어날 것 같지 않아요. 예, 우레탄이라는 소재가 좀 유연성도 있고 내구성도 있고 인장 강도도 뛰어나고 충격 흡수도 잘해주지만 아무래도 인조 피혁보다는 조금 늘어나지가 않겠죠. 그래서 이게 부츠를 신다 보면은 뭐 부츠가 소프트해진다거나 아마 그런 것들이 조금 없을 것 같아갖고 처음에 부츠를 사실 때 발에 꼭 맞는 부츠를 사용하실 것을 권장합니다. 예. 부츠가 굉장히 단단합니다. 예. 부츠가 단단하고 그래서 그런 부분 알고 계셔야 될 것 같습니다. 네, 리프트를 타고 올라가면서 다음 시즌 2516 시즌 나오는 요 APX 부츠 또 슈퍼매틱 LT 바인딩에 대해서 조금 더 말씀을 드리도록 하겠습니다. 우선 슈퍼매틱 바인딩 LT, 제가 지금 사용하고 있는 사이즈는 라지 사이즈로서 라지 사이즈의 이제 슈퍼매틱은 조금 이제 그 전향강 러들에게 있어서는 붓아웃의 그런 가능성이 있다. 그렇지만 전향강 러 중에서도 초중급자분들은 뭐 그런 거 염려 안 하셔도 되고, 다만 중상급, 최상급의 그런 실력을 갖고 계신 그런 분들은 슈퍼매틱 바인딩 사이즈 선택에 있어서 아주 신중을 하셔야 돼요. 왜냐면은
붓아웃이 아니라 이 슈퍼매틱 바인딩의 고유의 특성상 바디가 굉장히 두껍거든요. 그래서 이 바디, 즉 힐컵 부분, 두꺼운 힐컵 부분은 그러니까 오토매틱 시스템상 뒤에 롤러도 들어가고 톱니도 들어가고 해서 두껍고, 그래서 내구성을 극대화시키기 위해서 설계한 구조인데, 그것 때문에 저장강 러들에게 있어서는 이런 붓아웃, 힐컵 아웃의 그런 힐컵이 이제 딥카빙 하다 보면은 슬로프에 이제 쓸려서 엣지가 빠지는, 카빙 중 엣지가 빠지는 그런 현상이 생길 수가 있는데, 그런 것들을 이제 해결을 하기 위해서는 해결책이 몇 가지 있습니다. 첫 번째, 바인딩을 고각으로 돌린다. 저는 지금 앞발 54도, 뒷발 45도의 각도를 고각을 사용하고 있죠. 그렇게 돼버리면은 힐컵 부분이 바인딩 그 데크 안쪽으로 거의 들어가는 그런 형태가 되기 때문에 붓아웃의 가능성이 없습니다. 네, 힐컵 아웃의 가능성이 없습니다. 두 번째, 칸트나 더비를 사용하는 겁니다. 칸트나 더비를 사용하게 되면은 바인딩의 붓아웃을 잡을 수가 있습니다. 힐컵 아웃 잡을 수 있습니다. 좀 번거롭죠. 추가 비용이 들어가고. 그래서 하지만 그런 추가적인 비용이나 추가적인 그런 노력이 들어가더라도 이 오토매틱, 슈퍼매틱 바인딩 굉장히 편하고 그래서 사용할 만합니다. 게이트를 탄다거나 뭐 파크나 이런 데서 사용하다 보면은 부츠를 신고 벗을 일이 굉장히 많은데, 그럴 때 스트랩을 간편하게 사용할 수가 있죠. 슬로프에서 부츠를 자주 신었다 벗었다 하셔야 되는 분들 사용하시면 좋고, 특히 이제 슈퍼매틱 LT 바인딩은 하이백이 굉장히 단단해졌습니다. 하이백이 더 높고 단단해졌기 때문에 플렉스가 거의 8, 9 정도로 돼갖고 뭐 어지간한 그런 충격에도 전혀 흔들림이 없는 그런 플렉스를 가지고 있습니다. 예, 그래서 뭐 거의 프로급 라이더분들, 선수들이 사용하셔도 될 것 같고, 카본 여기 LT 바인딩보다 더 위에 카본 바인딩이라고 있는데, 카본 바인딩은 좀 비용이 나가고 그렇죠. 근데 LT 바인딩이랑 아주 큰 차이가 없어요. 그렇지만 비용은 큰 차이가 있습니다. 그래서 슈퍼매틱 바인딩이 좀 가격적으로 부담이 된다 하시는 분들은 이 LT 바인딩, 슈퍼매틱 LT 바인딩, 시즌 LT 바인딩을 사용하시는 것을 추천을 드립니다. 그렇지만 아주 최고의 극상의 또 최고의 기록을 이렇게 원하시는 분들은 카본 바인딩을 쓰시는 게 좋겠죠. 슈퍼매틱 바인딩, 그리고 이제 세 번째로 와이드한 데크를 사용하는 겁니다. 와이드한 데크를 사용하면은 붓아웃, 힐컵 아웃의 그런 이슈가 해결이 되죠. 이 세 가지 방법으로 슈퍼매틱 바인딩의 붓아웃, 힐컵 아웃의 그런 것들을 잡을 수가 있겠습니다.